దాంతో కూర్చొని ఆ టైం చూస్తూ ఉంటాడు. సేమ్ ఒకటే ఉన్నట్లున్నది రెండు. బుడ్డి ఏ బుడ్డి దగ్గు మంది మెడికల్ షాప్ లో అమ్ముతారా? వైట్ ఇప్పుడు కూడా నాది కూడా వైట్. ముగ్గురు లైన్ లో ఉన్నారు. నువ్వు కూడా లైన్ లో ఉన్నారు. అమ్మ కూడా క్రీమే. అమ్మ ఇంకో లైన్. ఇక్కడ ఉంది కదా దద్దు. రెడ్ ఉంది అట్లా అమ్ముతా మ్యాచ్ అన్నమాట. అంటే తెల్లగాని ఇంకో అతను. నువ్వు ఒకటి చెప్పు నాకు, దగ్గు మంది మెడికల్ షాప్ లో అమ్ముతారా అమ్మరా? అది మరి ఎక్కడ అమ్ముతారు? దగ్గు మంది షాప్ లో ఉన్నప్పుడు అక్కడే అమ్ముతారు. ఉదయాలో ఉంటుంది చూసావా? నువ్వు చూడలేదు ఇందాక? ఏం షాప్ బుడ్డి? ఏం షాప్ బుడ్డి? కాసేపు నోరు ఎక్కడ బుడ్డి? అక్కడ దగ్గు మంది షాప్ దగ్గర అమ్ముతారు. ఇక్కడ మెడికల్ షాప్ లో ఆపిల్ ఫీజ్ అమ్ముతారు. ఆపిల్ ఫీజ్ అమ్ముతారంట మెడికల్ షాప్. మరి నాకు ఈ షాప్ లో మేము స్కూలింగ్ వచ్చేప్పుడు అక్కడ ఉంటుంది. అక్కడేమో తీసుకొని వెళ్ళిపోతాం ఇంటికి. అమ్మమ్మ నాకు కొనుక్కుంటా వెళ్తా తింటాం నేను కొంచెం అంటే అట్లే షాప్ అయితే మళ్ళీ నేను కొంచెం గడ్డి మెత్తడుకొని మళ్ళీ నెత్తి పెడతా. అప్పుడు వస్తుంది కొంచెం వస్తుంది. నువ్వు నాకు దగ్గు మంది షాప్ ఎక్కడుందో చెప్తావా? చెప్పవా? ఒకసారి చూపిద్దాం పోయి. ఇప్పుడు కాదండి, ఎప్పుడైనా పోయినప్పుడు చూపిద్దాం. చూపిస్తాను. నాకు డైరెక్షన్ చెప్పి ఇక్కడ నుంచి ఎట్లా పోవాలని. ఇప్పుడు ఓమిని హాస్పిటల్ ఉంది కదా, ఓమిని హాస్పిటల్ ఇప్పుడు రైట్ చూసుకుంటాం కదా, యూటర్న్ తీసుకోవాలా? ఆవులు ఉంటాయి కదా చైరు ఇసుకలో కూర్చొని మనం చూసుకుంటాం. తింటూ ఉంటాయి కదా గడ్డి. అక్కడ రైట్ పోగానే అక్కడ ఉంటుంది. చేతి పోతే మళ్ళీ యూటర్న్ తీసుకోవాలా? ఈటర్ తీసుకుంటే అక్కడ ఉంటుంది. అవునా? మరి అది మెడికల్ షాప్ కాదా? మెడికల్ షాప్ కాదు. మరి మెడికల్ షాప్ మన ఇంటి దగ్గర ఉంటుంది. అవునా? మరి మెడికల్ షాప్ లో ఏం అమ్ముతారు? ఇప్పుడు ఎయిర్టెల్ షాప్ ఉంది కదా, ఆ ఎయిర్టెల్ షాప్ పక్కనే ఉంటుంది. అది ఎయిర్టెల్ షాప్ పక్కన ఉంటదంట. ఎయిర్టెల్ షాప్ ఉందాడా? నువ్వెప్పుడు చూసావు? ఫర్నిచర్ షాప్ ఉంది కదా, ఫర్నిచర్ షాప్ దగ్గర. ఫర్నిచర్ షాప్ దగ్గర ఇప్పుడు మన ఏటీఎం ఉందా, ఆ ఏటీఎం పక్కన ఉంటుంది. ఏటీఎం అంటున్నాడా?